เด้ น้องก้อง ชัชวาล มาจากปราจีนนู่นเนาะ มาจากสระแก้ว มาจากสระแก้ว ข้ามฝั่ง ข้ามภู ข้ามเขา ข้ามห้วย ข้ามคลอง เพื่อความอยากโด่งอยากดังเด้อ คุณ บัดนี้บักหล้านี่ชื่อชัชวาล ก้อง ชัชวาล อยากดังคือพ่อวี อยากมีชื่อเสียงโด่งดัง อยากได้คนฮัก คนหอม คนหอม อยากได้คนฮักคนแพง อยากได้คนหลงคนหลาย อยากได้คนเมตตาสงสาร อยากได้คนเอ็นดู อยากโด่งอยากดัง อยากมีชื่อมีเสียง มาหาร้องหาลำ หาเงินหาคำ เดินทางไปไสมาปกปักรักษา หาคนปกปักรักษาอย่างนี้ เรียกปู่ย่าเบิ่งเอาเด้อ บัดนี้เด้อ อย่าได้เติม อย่าได้ทวงว่าไผเนาะ บัดนี้ว่า บักหำก้อง ชัชวาล มาอยู่ในหมู่บ้านนี่ ขึ้นเวทีเมื่อคืนนี้ มื้อนี้ก็คือมาเป็นลูกเขาตั้งแต่มื้อคืนไป ดูแลเบิ่งแยงการไปการมา แคล้วคลาดปลอดภัยทุกเส้นทาง เป็นลูกบ้านนี้เมืองนี้ ให้เจริญรุ่งเรืองเด้ ให้โด่งให้ดังคือพ่อวีนี่ล่ะ ให้มีชื่อเสียงโด่งดัง ให้คนฮักคนหอม ให้คนมาจ้างหลายๆ ให้มีชื่อเสียงเป็นหนึ่งในประเทศไทยเด้อ บักหล้ามาอยู่นำพ่อวี มาอยู่ศิลปินคนไทยดอก ได้ เบิ่งแยงบักหล้า สาธุ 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 ขอบบอกแล้ว เห็นแล้ว มาแต่พุ้นล่ะ ทางสระแก้ว แก่นเทียนมั้ง ขนาดนี้เหรอ มาสิบ่ได้ เหนียวลงหูปอกอะไรเลย ได้ ปากลง มันเป็นหยัง แต่คนแก่นะ พาเขาแม่นี่ล่ะ พาคนนั้นน้ำปอน เขาลูกผักหมดนี่ จะพาคนไปตลาด เอาไปนั่งนี่ มันชัดเจนจะพาคนไปรับบ้าน รับบ้านคนเด้อ วันที่ ยามมื้อแลงนี่ วันที่ 5 เด้อ เกิดวันที่ 5 เพราะว่าเฮาบ่ได้ไปหลายปีแล้วเด้ ตลาดเขาปิดแล้วบ่ บ่มีดอกไม้ หนูบ่ได้เบิ่งอยู่ตลาดค่ะแม่ วันที่ 4 ก็ได้ เฮาไปวันที่ 4 ก็ได้ มื้อนี้ก็พาน้องนะครับ มาครอบนะครับ เจ้าภูมิเจ้าที่สถานเจ้าเฮือนเจ้าซาน ผู้ปกปักรักษาอยู่ในเขตบริเวณบ้านหลังนี้ หมู่บ้านนี่ล่ะนะครับ ครับ เพิ่นนี่สิฮักสิแพงหมอลำ ผู้ใดมาก็ต้องมาครอบมาเล่า มาอยู่นี่ก็ต้องส่งเสริม ต้องโด่งต้องดัง มื้ออื่นสิพาบักหล้าขึ้นไปหลักบ้านหลักเมืองคำม่วง ศาลเจ้าคำม่วง ครับ ไปครอบทั้งพุ้นนำ เพื่อ ห้วย พ่อวีเคยไป ตั้งแต่เฮ็ดวงหมอลำมาเนาะ คุยกันเขาเดือ ไปขอนำเพิ่น ขอหยังก็ได้นั่น ขอดังก็เพลงมักแม่เขาก็ดัง ขอให้ผู้ขาได้ออกทีวีเด้อ ได้ไปออกอีหลี สิพาบักหล้าไป เฮาไปล่าสุดนี่แม่นก่อนเปิดวงเนาะครับพ่อ แม่น ไปไหว้ แม่น แม่น อันนี้เมื่อปิดก็สิได้ไปครอบเพิ่นก็ ครับ เฮ็ดพิธีเยี่ยว ครับ ก็ทำเป็นวันพฤหัสเลยว่ะ วันที่ 4 ตรงนี้คือเลยใช่ไหม แม่น ทุกที่เลยเนาะ ใช่ ก็เตรียมการเลยนะ พฤหัสวันครู ก็ ได้ก่อน เรียบร้อยนะครับ การน้ำมัน ปวดหลังนี่ เป็นอะไรก็ ปวดหลังนี่ไม่ได้ใส่หัวมันเดี๋ยวมันปวด โอ้โห มันโกรธ โอ้ย ลองเบิ่งสิล่ะ พ่อใส่บ่ได้ พ่อเนี่ยใส่หัวมันพ่อ โอ้ย ปวดหัวหม้อเก่ากระโดด ขัดน้ำมัน ใส่ มันสากใส่จังสิล่ะ ใส่ล่าสุดแม่นอัน ผู้ติดตามครบนะคะ แล้วก็ใส่สุดเวียดเด้อค่ะ ผู้ติดตามครบ โอ้โห